뚜뚜이에게 새 집을 지어주세요. 뚜뚜이의 집을 알맞게 꾸며주세요. 뚜뚜이의 집을 알맞게 꾸며주세요. 뚜뚜이에게 멋진 새 집이 생겼어요. 뚜뚜이는 친구들이 너무너무 고마웠답니다. 친구들이 미로에서 길을 잃었어요. 어디로 가야 되는 거야? 누가 나 좀 도와줘! 친구들을 데리고 출입구로 나가주세요. 고마워! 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 야! 고마워! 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 와! 우주에 멋진 별자리가 가득하네요. 친구들과 함께 별자리를 여행해 볼까요? 순서대로 숫자를 눌러서 별자리를 여행하세요. 연소 자리 연소 자리 야호! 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 야 다음 영상에서 만나요! 물고기 자리 양자리 우와! 별자리가 너무 멋있어! 우리 함께 또 다른 별자리를 찾아볼까요? 순서대로 숫자를 눌러서 별자리를 여행하세요! 야옹! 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 그루이! 야옹! 야옹! 황소자리 야옹! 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 아이impja 야호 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 쌍둥이 자루 개자루 야호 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 사자자루 와! 별자리가 너무 멋있어! 우리 함께 또 다른 별자리를 찾아볼까요? 황소자루 황소자루 쌍둥이자루 개자루 사자자루 저런! 친구들의 파이프가 고장났어요! 파이프를 고쳐서 친구들을 도와주세요! 물이 통하도록 알맞은 파이프를 찾아주세요! 하하 파이프 짠 조사 비주니 겨우 아하핫! 야호! 히히히 흠 흠 야호 깨끗하게 씻은 친구들이 보송보송해졌어요. 야호! 상쾌해! 고쳐줘서 정말 고마워! 물이 통하도록 알맞은 파이프를 찾아주세요. 갈색으로 다음 영상에서 만나요! 다음 영상에서 만나요! 깨끗하게 씻은 친구들이 보송보송해졌어요. 야호! 상쾌해! 고쳐줘서 정말 고마워! 통통이의 마법 때문에 친구들이 작아졌어요. 컵 속에 있는 친구들을 찾아주세요. 루피는 어느 컵에 들어있을까요? 어? 뽀로로는 어느 컵에 들어있을까요? 히히! 히히! 패티는 어느 컵에 들어있을까요? 야호! 크롱! 크롱은 어느 컵에 들어있을까요? 크롱! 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 루피는 어느 껍에 들어있을까요? 크롬은 어느 껍에 들어있을까요? 크롬! 크롬은 어느 껍에 들어있을까요? 크롬은 어느 껍에 들어있을까요? 크롬은 어느 껍에 들어있을까요? 비가 오고 있어요. 하얀 눈이 내리네요. 뽀뽀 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 태풍이 불고 있어요. 야호! 화창한 날씨예요. 뽀뽀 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 야호! 우와! 신기해! 어떻게 맞춘 거야? 우리도 직접 창밖에 날씨를 맞춰볼까요? 친구에게 알맞은 날씨를 알려주세요. 하얀 눈이 내리네요. 뽀뽀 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 화창한 날씨예요. 뽀뽀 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 야호! 뽀뽀 뽀뽀 구름이 끼었네요. 뺏뺏 뽀뽀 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 테풍이 불고 있어요. 무지개가 보여요. 무지개가 보여요. 우와, 신기해! 어떻게 맞춘 거야? 우리도 직접 창밖에 날씨를 맞춰볼까요? 뽀로로와 친구들이 쇼핑을 나왔어요. 친구들이 원하는 색깔의 물건을 찾아주세요. 알맞은 색깔의 꽃을 카트에 담아주세요. 빨강 알맞은 색깔의 장난감을 카트에 담아주세요. 초록 알맞은 색깔의 인형을 카트에 담아주세요. 분홍 분홍 알맞은 색깔의 풍선을 카트에 담아주세요. 분홍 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 구글 분홍 분홍 야호! 좋아하는 물건을 찾은 친구들이 신이 났어요. 재미있는 색깔 찾기! 다시 한번 해볼까요? 알맞은 색깔의 꽃을 카트에 담아주세요. 빨강 알맞은 색깔의 인형을 카트에 담아주세요. 사랑 알맞은 색깔의 장난감을 카트에 담아주세요. 야호! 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 초록 알맞은 색깔의 풍선을 카트에 담아주세요. 야호! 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 좋아하는 물건을 찾은 친구들이 신이 났어요. 재미있는 색깔 찾기! 다시 한번 해볼까요? 빨강, 파랑, 초록, 노랑 친구들이 커튼 뒤에 숨어있네요. 어떤 친구들이 있는지 알아맞혀 볼까요? 그림자를 보고 어떤 친구인지 맞춰주세요. 야호! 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 난 줄 어떻게 알았어? 대단해! 친구들은 신기한 듯 외쳤어요. 그림자를 보고 어떤 친구인지 맞춰주세요. 야호! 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 다음 영상에서 만나요! 다음 영상에서 만나요!